平身，赐座。 谢万岁。 邓骊卿抬过香云前来朝。众位大臣， 万岁。 王溥元帅开山用贵，立了大功，朝廷该赏他何物，该封他什么官呐？ 启万岁，是他亡报虐德，与救清宫。 啊，万岁，依臣之见，可封京师提督元帅，统领御林军，保护圣驾。 启万岁，丞相李君玉，元帅王溥少华，提怀而至。 宣。 万岁旨，宣丞相李君玉，元帅王溥少华上殿。 臣领旨。 谢万岁美酒。 王溥元帅，朕还要赦你亡邦虐待。 启万岁，臣不要亡报虐待。 啊，不要亡报虐待，那你要什么啊？ 臣愿万岁赐臣一道诏书。 一道诏书？哎，要它何用啊？ 用它昭雪一位忠臣全家大小不白之冤。 忠臣受了不白之冤，这是怎么一回事啊？ 万早忙算，私通敌人早投降，从此亡家遭奇冤，他女儿天涯茫茫奔他乡。如今是克敌制胜真相命，谁知他忠贞不渝，威武不屈，3年前就在牢房。万岁呀，他早死愿将这奇冤雪，胜似那孟婆玉带假身啊偿。既有这等事来，那孟士元今在何方啊？ 那孟士元虽以忠贞为记，然3年牢狱不应重比，故而不能随军同行。 丞相，此事就烦你复查昭雪。 遵旨。 王溥元帅，忠贞受冤，理当昭雪，将军有功不可无赏，朕诏赐你孟婆玉带，还要加封你为提督元帅之职。 万岁，臣不要封官。 啊，这天下还有封官而不要的，这是为什么啊？ 万岁，依臣看呀。元帅承恩，母亲啊封，可惜他年少尚未配鸾凤，咋能封官又赐婚？ 哈哈哈哈哈哈！ 岂不是锦上添花春更浓？ 良禽之女妙曲送，试婚中间心浓。真乃是言人无语，淑女在。 梁大人有女是玉，配是闺中。 好，既如此，金殿试婚正月成。 臣主严正大美。 哦，万岁，这些臣都不要。 都不要？哎，那你要什么啊？ 臣愿将功折罪。 将功折罪？你又何罪之有呀？ 万岁，想那孟总督虽未降敌，然损兵折将，有违君命，故而臣愿将己之功折他之罪。 丞相，丞相，你看此理可行吗？ 万岁。孟士元忠心报国几十载，疆场上一朝失算有冤枉。元帅他愿以少年之罪，我要加封你为忠孝王。 谢万岁！ 哎，慢来，慢来！方才分明有万岁赐婚，过堂为媒，将小女思玉许配了王溥将军。这怎么又抱出来一个岳父呢？ 哈哈哈哈哈哈！是啊，是啊，王溥元帅，万岁金殿赐婚，这乃是锦上添花，喜上加喜，哎，还不快快谢恩？ 哎，二位大人，小侄自幼与孟丽君订有婚约，实是万万不能另聘他人。 哈哈哈哈哈哈！ 哎呀，老太师，你为何这样高兴啊？ 啊，万岁，老臣闻得那孟丽君哦。 怎么样啊？ 既与那闭月羞花貌倾城，更与那锦心绣口蔡月生，与元帅珠联璧合天作成，那才是锦上添花满朝春。 老太师此言差矣。孟丽君乃是凡人女，怎能与万岁亲之婚？ 那孟家冤冤理当悲，这凡人之女从何论？ 纵然不是凡人女，这前道去与唐成明。 哎，冤冤前道分明无罪。 哼，不服王法，分明有罪。 无罪， 有罪，无罪，有罪，有罪。 二卿不用争吵，这有罪无罪嘛。 万岁！ 还请丞相指教啊。 万岁，臣闻说，从前有一孔门弟子，名唤曾参。他父母每次举棒打他，他是小棒打愿挨，大棒打逃走。他父母问他，这是为何？曾参答道，小棒打不会有伤，大棒打可致夭亡，若将孩儿打死，岂非要加重父母的过错耶？自此，他父母就再也不使大棒了。万岁，曾参之言，推此一杯，举一反三，那冤狱受刑，就好比大棒打死，孟丽君若不逃走，岂非也要加重朝廷的过错？ 这个， 小子事轻，大棒可走，忠臣事君，冤狱可逃。此乃先辈圣人之遗训也。 哎呀呀呀呀！丞相不愧不育多才，今日胜过兰贞，怎么一比呀？那孟丽君不但逃得无罪，还且逃得好，逃得好，逃得好啊！ 如此说来，孟丽君冤狱潜逃，确是无罪。 确是无罪。 无罪。好，好，好，无罪，无罪。 谢万岁。 哎呀，万岁！孟丽君有罪无罪不提他，我女儿方才已许王溥家。君无戏言从古训，望万岁成全这对平地花。 万岁！孟丽君有罪无罪已明断，我与她早结丝萝缘难解，少华辞了孟丽君，玉女牵线我也不娶她。 真是有情有义，应该连孟家， 应该连两家， 孟家。呀，你这个主意可要出得合情合理哟。 哎，丞相，你这个主意可关系到梁大人他女儿的终身大事啊。 丞相，你这个主意可要拿得好啊。 恩师，这可关系到学生的终身大事啊。恩师， 丞相， 这个主意可是不好拿呀。恩师， 丞相， 恩师， 丞相，丞相， 恩师， 丞相，丞相，丞相， 郦卿，恩师。 丞相，丞相， 让我再仔细地想一想吧。啊。君臣们催我主意拿，这变化是我发乎他。喜少华多情又多义，一片真情又无恙。如今我女扮男装，又欺君财，这计灵计灵须人亡。皇太啊，精明能干识风雨，皆凭为我齐王为臣救过他。3月3，迎奉太后亲寿诞，趁觐见特无赏，还须借助他。啊，万岁！依臣之见，那王溥元帅与那孟家有婚约在先，是由孟丽君元帅理该与他成亲。 那要是没有孟丽君呢？ 要是没有孟丽君嘛，那自然该与侍女小姐成亲了。 恩师，这可万万使不得。哎，丞相主意固定，元帅不用多辩。啊，丞相，只是这孟丽君到底在哪里呢？ 我看那孟丽君到底还在不在？就天晓得了。 万岁，臣愿弃官寻找那孟丽君，哪怕走遍天涯海角，我也要把她找到。 那要是她一年不见？ 我找她一年。 10年不见？ 找她10年。 那要是她一辈子都不见呢？ 我就找她一辈子。 哈哈哈哈，真是有情有义呀！ 真正岂有此理！ 依我看，孟丽君不用去找。 不用找？ 只要朝廷通令各府州县张贴皇榜，赦免孟丽君潜逃之罪，命她投案自首，也就是了啊。 那要是她不来投案自首，哎，难道我女儿要等她一辈子吗？ 哎嘿，给她一个限期嘛。 限期多久？ 限期啊，限期一月。 哎，太短，太短。 不是，限期一年。 哎，太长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 。 3个月。 哎，太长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 。 由朕作主，限期100天。 万岁！ 哎呦呦，太长。哎。这下你可害苦了我。 元帅，此话怎讲？ 唉，想我与孟丽君早有海誓山盟，生则同寝，死则同穴。她若不能自己归来，难道要我去和良家小姐成亲不成？ 元帅不必担心，皇榜一出，天下皆知，那孟丽君岂会不闻不问？更何况元帅对她如此多情多义，她岂会不想与你早结花烛之礼呀？ 唉，我是怕她只身远逃，举目无亲，度日如年，忧心如焚。她会不会早已不在人世了啊？ 唉，父母之冤未伸，鸾凤之愿未酬，她不会死去。 莫非你是，哦，有她的消息吗？ 如有消息，定当奉告，元帅等待佳音。 等待佳音。 待我去禀告丞相知道。 华香啊，华香，丽君啊，丽君，究竟是你像那李丞相，哎，还是李丞相像你？究竟你们两个确实相像，哎，还是你就是李丞相啊？啊？哎呀呀呀呀！你呀，你呀！你真笨啊！王丹青啊，是真啊假，是真是假，是的是差，非猜想。他若不是画中人，为什么仪态神容都相仿？他若真是画中人，为什么至今不肯露红妆？丞相他对我总有话，嘱咐我后佳音一笔深藏。今日托命请丞相，我定要察言观色探隐啊。 儿啊，儿啊！哎呀，嫂啊！ 哦，爹爹母亲来了，来来来，母亲请坐。 儿啊，旧衣书信已经送去，丞相说即刻就到。 好，这就好了。 啊，儿啊，你说丞相就是孟丽君，可是据为父所知，丞相家中早有妻室了啊。 哎，早有妻室，怕也是掩人耳目。爹爹不信，喏，这是孟丽君赠我的自画像。 哎呀，像，像啊！ 哦， 这画像，跟我那天替我看过病的丞相一模一样。 哦，一模一样。爹爹请看。 确有相似之处。 好，稍时丞相到此，我们就凭这张画前去认他。 啊，哎，夫人，想这天下容貌相似者甚多，哎，更何况…… 哎，我说老爷呀，你与丞相3年同朝，难道还分不清是男，哎，是女？我看你呀，真是个老糊涂。 我可不能像你这样莽撞。 我说你糊涂。 哎，你莽撞，糊涂，哎，你莽撞，糊涂。 哎呀，爹爹母亲，不要吵了。稍时丞相一到，便知分晓。 丞相到。 哎呀呀呀呀呀！他果然来了。 哎呀，你这个病人， 病人 也该快快打扮打扮啊。 哦。 哎，夫人， 哎，老爷，哎， 老爷，夫人。 见四方，徐徐无声好清静，为什么啊，不见有人把客人迎？莫非是二老不知丞相死真不亲。莫非是这瓶中还有病？我还需随机应变，多留神。 丞相，这话。丞相，医生。 这瓶中的字画，确实精致得很啊。说不定还是忠孝王亲手所写、亲手所画的呢。 是啊，是啊。 我们就在这里等候忠孝王。 哎呀呀呀呀呀！不知丞相驾到，老夫有失远迎，失礼呀，失礼。 哪里哪里，老元宗，不知忠孝王的病体怎样了？ 小儿他， 哎呦， 突然病倒了。 哎呦， 儿啊， 哎呦， 儿啊，是丞相为你看病来了。 哦，是恩师来了，恩师，你可要救我的命啊！ 哦，启丞相安嘛，下官到后堂吩咐为丞相备宴。 老元宗不用客气了。 应该的，应该的。哦，请坐，请坐。 丞相。 忠孝王，伸手过来，我来替你按脉。 哦，哦。恩师，我生的是什么病啊？ 你呀，生的乃是急性病。 急性病？ 只怕是肝火太旺了吧？ 只怕是阴阳失调吧？ 此病不要紧，数日以后，应奉太后寿诞，太后寿诞一过。 哎，怎么样啊？ 百感元气，心旷神怡呀。 你呀，你呀。 喏喏喏，此药能强心舒气，解急解 燥。哦。哎，药生的病，岂能藏药输液嘛？哎，这一下恐怕用不着了。 用法当调伺候。 是。 恩师，实不相瞒，我生的乃是四忙病啊。 哦，是啊，是啊，日有所思，夜有所梦。四忙病，四忙病。 我的病乃是为…… 哦，喏，喏，我的病乃是为他而起的呀。 哦，你的病乃是为他而起的哟。 是啊，是啊。 哦，哦，哦。 恩师请看，这是孟丽君赠我的自画像。 哦，这是孟丽君赠你的自画像？ 正是。 那我倒要仔细地看上一看喽。 恩师请看。 画得好，是画得好啊。 画得像，是画得像啊。 哎，我说是画得十分好哦。 哎，我说是画得十分像啊。 啊，啊， 啊， 啊，啊，啊。 啊，有意装作无异样，我有心再把新话讲。恩师啊，皇甫韶华与孟丽君，早就海誓山盟定鸳鸯。 哦，贤契，你得了这样一位如花似玉的小姐，真是福分不浅哦。 可惜是皇榜题出三月多，未见他投案露真相。恩师啊，你今嘱我候佳音，怎奈是画饼不能充饥肠。 贤契呀，好风来时蓬才张，青云有路终能上。你与他有情人终能成眷属，你无需焦躁不用慌。 如今是好风一阵蓬不张，只怕他做了高官把囚心放。我为他天天看图等佳音，我为他夜夜思梦梦难肝肠，我一片真心为天表，无动于衷为哪桩？ 他那里字字句句诉衷情，我这里方方寸寸俱未尝。他情切切为我思念长，他恨深深怨我旧情亡。他酸溜溜，语中带刺，挖苦我痴呆呆，我万千苦衷，他全不想。常言道，水未落，石难出，我心中有话怎明讲？诚实伴君是伴夫，一旦有祸要害夫郎，奸人未知我怎下堂？啥话呀，这难说人的痴情，你不体谅。孟丽君啊，孟丽君，你，我明明与你情在此场，却势同陌路。你呀，你呀。3年来，你别话乱写家冤，事出有因，万不得已才有错。更何况你我两家功劳大，何求万岁不让步？他若真要将你罪，东淮南我不知赴汤蹈火。丽君啊，倘若是万岁赐婚良家女，你叫我如何去对付？8日寒期即将满，切莫犹豫再蹉跎。你若再把时间误，你我生疏，我生疏，你若再不负其人，我定当你薄情寡义为了。 听啥话？你倒是说话呀。 贤妻呀，你为华强起兵冤华强，可是那华强有口口难张。你看他妻不清楚明是情，想必他你的心事早知晓。哦，你看他柳眉淡扫紫薇妆，想必他心中定有好主张。 孟丽君啊，孟丽君，你的心实在也太狠了啊。 这是你错怪，哦，错怪他了。 但是你怎么知道是我错怪他了呢？ 贤妻，既然他官道远游走天涯，定是个烈性女子有志向啊。元帅你恩重如山对待他。 怎么样？ 他定会情深似海来报偿。 丽君，我的亲呀！ 我的好媳妇啊！ 大胆！丞相，老年中，忠孝王神志不清，务须及早用药，就此告辞。 恩师，恩师，恩师，恩师！哎呀，母亲，都是你呀！丽君，丽君！ 你呀！ 哎。万岁，今天不知几么，未见孟丽君投案自首，望万岁赐婚小女与忠孝王，即日完婚。 对对对，立即成亲。 哎，慢来，慢来，慢来。既然孟家有婚约在先，那忠孝王又非孟丽君不娶，我看这限期啊，可以放宽。 不能放宽。 可以放宽。 不能放宽。 可以放宽。 不能放宽。哎，怎么又吵起来了啊？此事当如何处置呢？ 万岁！ 还是请丞相指教啊。 此事么，算日子长的日期虽已满，看日光，限期时辰尚未终，需要你上书直叙心焦急，更须你丽君少华情意重。白日长吟难心淡，一刻更应等从容，劝丽为少无交差，说不定情况有变。 变？ 在顷刻中。 孟丽君投案自首。 那孟丽君不是来了吗？ 宣。 万岁旨，宣孟丽君上殿。领旨。小姐挤眉巧安排。要用来以假乱真成亲来，让他们真假都难辨，为的是这巧言巧解围。 哼！孟丽君叩见吾皇万岁。抬起头来。哎呀，果然仪容不凡呐。 万岁，此乃是假孟丽君。 啊，是假孟丽君？ 未曾审问，怎能断定真假？ 丞相高见，待朕问来。 正是。啊，你这小女子，家住何方，姓甚名谁，一一地讲来。 丞相啊，孟丽君就是我名讳。老家住在竹马同玩赏。他为我这道赏诗落成哎，左边留有帮菜，不信可问我老公的。 这真是奇哉怪也。 忠孝王，这小女子可是对答如流哦。 呵呵，此乃是移花接木，假乱真，有枝有叶，却无根呐。 什么有枝无根？你快仔细地认上一认呐。 不用认，不用认。 哎呀，你为何不认呢？ 见了真的，不能说真的；见了假的，难道要我说它是真的不成？ 万岁，既然忠孝王说有假，恐怕其中确实有诈。 啊，万岁，那小女子所言，事事有根，句句有凭，怎能轻易说假哦？ 是啊，若按小女子所言，有凭有据，那这桩婚事真是当成全。万岁！万岁他成全二字亲成心头顿觉千斤沉。我这里情真意切，他那里是铁是冰不管，同样心好寒。还拿枪做调捉弄人。罢罢罢！少王我不是只因不钟情，胜似与他结同心。今日明知配患难，万岁驾前吐真情。万岁，那真孟丽君她早就来了。 她在哪里啊？ 是她，她在哪里？ 她在这里。 这是什么啊？ 这是孟丽君赠我的自画像。 呀，真是妙小王，这画像虽好，怎总不能叫画像与你成亲呐？ 万岁，要是画中人成呢？ 那立即与你私婚成亲。 君无戏言？ 言出如山。 好。请万岁安何所见？他远在天边，近在眼前。此时，此时，此地，此地。我说忠孝王啊，你的病到底好了没有呀？万岁，我的病早就好了。恐怕未必。那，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 你来看，这金殿之上分明都是男子，而孟丽君却是女子。你却说她近在眼前，这不是痴人说梦，痴人说梦吗？这金殿之上，衣冠装束，全是男子，可是其中有一位大人，却因家国之仇，不得已而女扮男装。你待怎讲？有一位大人，女扮男装。竟有这等事啊，那朕倒要一一审视了。侧目细看，李清容貌。分明可是画中窈窕。红姑非是天间来，扑朔迷离才分晓。倘若不是茶饮品，孤王不报谁来报？啊，丞相，你请来，来，来，你来帮朕看看，这金殿之上哪一位大臣与这画中人相像啊？啊！哈哈哈哈哈哈！ 容貌相像世上多，男女有别不能错。一定是忠孝王行刺人光辉，像与不像乱猜摸。 说得对，说得对呀！朕也说这女扮男装，哎，绝无其事，绝无其事啊！ 万岁，你方才分明已经看出。 万岁，倘有朝中大臣真有女扮男装，论国法立斩不赦。 不，只要万岁肯赦他无罪，孟丽君便可脱下朝服，还他婚妆。万岁，你就成全我们夫妻团圆吧。 你还要痴人说梦？你太放肆了！ 万岁！ 茫茫妻有病在身，口不应心，容她知错改错，悔过自新。 好，看在丽卿份上，就饶她这一次。 谢万岁！哎呀呀呀，万岁呀！如今又是画像，又是女子，谁真谁假，倒真叫人越辩越糊涂了啊！ 启万岁，云南总督孟士元病入荣归，现在午门外候旨。 哎呀，不好了，一个不糊涂的人来了啊！宣。 万岁旨，宣孟士元上殿。 臣领旨。 愿召西官府正云山雾开。真乃是后宫中新春。云臣孟士元见驾，吾王万岁。 平身。 谢万岁。 啊，孟总督，快来见过为你昭雪鸣冤的李丞相。 孟总督。 李丞相。 啊，爹爹。 你是谁呀？ 我是你女儿丽君呀。 是我儿丽君？不对，不对呀，你认错人了。 哎呀，爹爹，几年不见，你怎么连自己亲生女儿都认不出来了？ 哎，是哈，是哈，岳父，如今你女儿已是个大人了，只怕你面对面都认不出来了。 哎呀，贤婿，难道你也说她是我女儿？ 岳父，你的女儿。 啊，孟总督，这小女子自称是孟丽君，数日之前有凭有据，你还是快快上前认个亲生吧。 孟总督。 李丞相。 常言道，知子莫若父，女儿的心事父知情。究竟是真作假还是假作真？请总督细观容貌细辨啊。 听丞相言，言为是有因，观丞相貌，容颜是丽君。 爹爹。我回头再观家下女，似曾相识面不生。生女儿，还需要三思而行。别英雄家下女，原来是用郎。 孟宗铎，难道真的谁是你的女儿都认不出来了吗？ 出身用丞相分明我亲生。 岳父，小婿深爱丽君之心，瞒不过你，你可不能胡乱认她呀。 啊，孟宗铎，你快认呐。 爹爹。 定是丽君有为难求。倒不是不舍家来不舍身。 啊，孟宗铎，你快认呐！ 哎呀，万岁，是老臣体弱有病，耳聋眼花，实在是认不出。 认呐！认呐！ 认！既然真假难辨，容依臣将这小女子带回府去，仔细再审。 好，那此事就交给爱卿发落。 遵旨。 万岁，这女扮男装之事。 女扮男装纯是虚话，罪在无言，立斩不赦。退朝。 你呀，你呀， 你呀，你呀，忠孝王，你再仔细地看看。我为什么不是孟丽君？我要不是孟丽君，你早就与那良家小姐拜堂成亲了。到那时，我看你呀，怎生得了？哼！ 万岁旨，宣李丞相即刻进宫共商国事。 万岁旨，宣李丞相即刻进宫。万岁旨，宣李丞相即刻进宫。丞相请呐。 万岁请呐。 君臣上马缓缓行，不与寡人喜在心。倘若他风流相国是才女，岂不是绝代佳人天之珍？在金殿图容一对沉香细雨上林，这是雨落断真心。 君臣上马缓缓行，一路心中暗沉吟。假言入宫你朝政，原来要伴游上林。看万岁定然必有意，我该留神思，且留神。 啊，丞相请呐。 万岁请呐。 上林山城好风光，君臣欢同玩耍。 城楼飞阁多玲珑，华栋雕梁好辉煌。 啊，丞相，你来看呐。看云中，鸿雁飞过声声鸣。卿可知此鸟乃是恩爱情？郦卿，你可要小见是堂堂男子比李勇，为什么天天要睡不清风？ 只因我自幼多病常教养，从小在父母宠爱中，官坐轿子不骑马，因此我上轿先把马缰松。 好，那你我下马而行啊。 多谢万岁。 信步来到龙池边，见龙池中呆呆游鱼戏水中。我一径啊，水里照影映成双，正好是一龙一凤喜相逢。 万岁此话理千通，君臣如何比龙凤？君子臣一幅湖山寿筵地，臣保君万家有乐常自雄。居安思危国之勋，国是未了先是君。 哎，国事不妨明日料理，少时你我同往天下观，君臣同饮一盅是啊。 万岁。 卿再是不去，朕真的要生气了。 万岁。 来呀！ 有。 园中张灯，摆驾天下观。 张灯，张灯，张灯。 万岁！ 郦卿，来哟！与万岁平坐。 是啊，这个座位平常乃是皇后娘娘所坐，可惜她不配呀。她应该把这个座位让出来，让与你丞相啊。 万岁，你又说笑话了。 来来来，请上座。 如此告坐了。 郦卿才高八斗，敬你一杯。请啊。请。卫青忠心可嘉，再敬一杯。 请。 请。郦卿，郦卿。万岁！我还有个事要与丞相商量呢。哎呀，万岁，可是明日早朝再议也不迟啊。 哎呀，这是朝廷之事，谁要你来管？你给我回宫。 丞相，丞相！启万岁，丞相府岳父来报，相府突然失火，请丞相速速回去。 哎呀，这便如何是好？丞相，快速速回府去吧。 谢娘娘千岁。 郦卿，郦卿！ 万岁！ 都是你呀！哎呀！ 万岁！ 我的老哥哥，这相府失火之事，不可小看呐。 是啊。 禀太后，郦丞相求见。 哦，他果然来了。宣。 是。 这里，这里。 郦丞相觐见。 臣领旨。臣郦君玉恭请太后圣安。 平身。 谢太后。 赐座。 老太师安好。 丞相安好，请。 丞相一早进宫，有何要事？ 太后。是微臣冒昧求见内宫监，问候太后可康宁。 昔年我一病康复消百病，丞相你妙手回春赛观音。 太后康健万民福，愿尽绵力表诚心。今日我提前送寿礼，献一尊我亲手描绘观世音。 启程令哀家追进观世音。哦，莫非是为了昨晚相府失火之事啊？ 失火？ 丞相，听说是昨晚相府失金城，问丞相苦衷可受惊？ 此乃是茅房失火，家人不慎，一场虚惊顷刻平定。 丞相，这一场虚惊莫小看，星火不慎家难安，秦王意外莫疏于望丞相，却早消灭这起火源啊！ 金玉之言我领教，感谢太师来忠告。失火事已知为人，岂可再下官心中早明了，这是相府失火，是万小，依老太师把心藏。若是宫廷有不慎，这青天华夏都两样。万岁太后天子驾，旁观未算更重要。望太师多谨慎，莫使那圣上太后受惊伤。边庭干戈乱刚营，后院南京火在烧。古人说，惜子失长剑折断，我岂能为小科失大道？丞相啊，难得你精心守口守安危，防火今有老太师做哀家，内外谨慎明察秋毫，明察秋毫。 太后明察秋毫，此乃万民之福。太后千岁，千千岁。臣先请告退。 请便。 谢太后。 你与我念来。 臣因父母蒙冤，画像被俘，一时痛心疾首，义愤填膺，谢人呀，国家兴亡，匹夫有责，臣罪不过身为女子。 哎呀，快往下念。 臣罪不过身为女子，冲出闺阁，投奔司徒，立志为亲洗冤，为国争威。只是我怕万岁不肯，就此罢手。 那就把案子放到明处来，来脱一个御前会审。 御前会审。 万岁，万岁。 啊？ 该审案了。 哦，对对对，但请唤孟丽君。 请唤孟丽君上殿。 孟丽君见驾，吾王万岁。 抬起头来。哎呀！见礼亲自用一心呀。万岁，审呐！ 审呐！ 万岁，问呐！ 问。嘟，孟丽君，寡人一向视你为股肱，举你做栋梁，想不到你竟是个女扮男装，欺瞒君王，你真是辜负了寡人对你的一片心呐！喂，喂，来呀！ 有。 将孟丽君暂且押下。 是。 且慢。请问万岁，今天可是御前会审？ 是啊。 既是御前会审，为何一不审二不问呢？ 这个…… 这不审不问，这案如何判，又如何断呢？ 依丞相之见呢？ 哦。 好，好，好，你们审吧，你们问呐。咚！哎呦，轻一点。 下跪何人？ 孟丽君。 以前是何人？ 孟丽君。 大胆！既说以前是孟丽君，那丽君哟，究竟是何人？ 孟丽君本是我真名姓，那丽君哟，乃是我假姓名。 你女扮男装是谁指使？ 花木兰是我指使人。 大胆！你竟敢用一个死了的孤身来戏弄老夫，难道你不怕罪上加罪吗？ 哎，国丈，那孟丽君说得有道有理，那就给问下去嘛。孟丽君，既然你说花木兰是你的指使人，这是何意呀？ 老太师。花木兰，女扮男装赴边关，孟丽君效仿木兰须来扮。木兰代父去从军，丽君为父远返。木兰挥戈克苦寒，丽君劫富贫为患。木兰金发簪，丽君新白飞刀，为生灵免涂炭，一样是家有疾，国有难，当成伯娘讨你担。为什么木兰自愿死命途，丽君有家不能返？为什么当年木兰受出勋，今日丽君成囚犯？虐害孟家满门斩，朝中早有人发难。云南强闻军已到，将亲人送遇难。万岁圣明应公断，刑赏不可兼顾，毕竟举一反三。 此案也有你的份呐！ 哼，果然不出我所料。 是老臣年迈糊涂，上了旁人之道，是臣粗心大意啊，万岁！ 还不与我退下！ 万岁，孟丽君女扮男装，扰乱纲常，必须严惩。 啊，万岁，孟丽君三言吹草，忠心耿耿，劳苦功高，理该嘉奖。 孟丽君无私发迹，欺君惑众，理当斩首。 理该嘉奖。 斩首。 嘉奖。 斩首。 嘉奖。嘉奖。 他是要嘉奖，他大当斩首。天上有大臣，后宫有母后，攀上了母后不由真怜惜，攀亲了真的淑女何以成？有道是只要无名有才，何至墨子下金钩？何不先试调剂，且把他移花接木游园楼。啊，众位大臣， 万岁！ 那此案就朕来做一公正裁决。孟丽君，你欺君有罪，本该问斩。顾念你3年执政有功，从宽发落，革去你丞相之职，贬为宫女。受尽内宫侍奉。 万岁！ 侍奉太后终身。来呀！ 有。 将孟丽君押进内宫。 是。启万岁，王府少华为保孟丽君，恳求上殿见驾。报！ 启万岁，孟思远为保孟丽君，恳求上殿见驾。 朕早已传旨下去，谁敢违旨再奏，定斩不赦，退朝。 且慢。臣王府少华冒死见驾。 你难道不怕杀头吗？ 臣效命王家，生死二字从未放在心上。 可朕早已传旨下去，谁敢违旨再奏，立斩不赦，须知君无戏言呐！ 既是君无戏言，万岁日前早就赦了孟丽君，为何今日将她留在宫中？ 今日是今日，当初是当初。 万岁！ 你来呀！ 有。 将他绑了。 陪驾到。 母后。两旁退下。你，哎呀，母后！孩儿身为九五之尊，三宫六院，天经地义呀。我看是不可啊，是不可。历朝皇帝可以，孩儿我为什么不可啊？ 别家女子任你挑选，唯有她么？ 别家女子怎能与她相比？孩儿我非要这个孟丽君不可，哎呀，母后！ 皇儿啊！你虽身居皇位着龙袍，举足轻重可知道。劝皇儿修仁心，莫为小屈伸大刀。想一想，若非他两家汗马功，岂有这国泰民安风雨调。公鸡当以恩仇报，孤鹤岂能受差教？将心比心图人情，值得妻子说，谁也受不了。皇儿啊，君是船，臣是水，掌乾坤，熟知水性多恩草，更何况斩首之罪能否正？天高不算高，人心地高。赏罚宽严非儿戏，这利弊得失轻重安危，你要细推敲。 这个，不要这个那个了。哀家已认孟丽君为义女，而今若在金殿赐她完婚。 哎呀，母后！好好好，一切照母后旨意办。传旨。传旨。 是。